우리 청소년들의 장래희망 상위권에 유튜버가 오른 지도 꽤 됐습니다. 자극적이고 과학적인 콘텐츠 없이 영상 단 한 편만으로 매년 2억 원씩 수익을 낸다는 유튜브 채널이 화제입니다. 바로 불멍인데요. 만나보시죠. 잠시 들어보셨나요? 벽난로에서 장작이 타닥타닥 타는 그런 영상입니다. 한참을 봐도 화면이 바뀌는 건 없고요. 그저 저 불꽃만 타오르는데 저 영상이 무려 10시간 동안 이어집니다. 홍 기자님, 이 영상 하나만 올렸는데 한 해 2억씩 번다면서요? 그렇습니다. 10년 전에 2016년에 이제 이 영상을 올렸는데 이 루마니아 유튜브 채널이에요. 그런데 여기에 뭐 영상이 100개, 1000개 있는 거 아니고 정말 이거 딱 하나 올려져 있다고 해요. 예. 그런데 구독자 수가 무려 12만 명이고 수익금이 120만 달러인데 이걸 연평균을 내보니까 1년에 2억 3천만 원씩 벌었다는 거예요. 예. 사실 지난 얼마 전에 이런 발표가 있었습니다. 2025년에 유튜브에서 누가 돈 제일 많이 벌었을까 했더니 의외로요. 누가 제일 그 조회수가 높았을까 했더니 우리나라 그 김프로라는 남매였어요. 사촌 남매. 근데 그들이 775억 조회수로 해서 1년에 1,722억을 번다. 하루에 4억 7천만 원씩 번다. 이런 보도가 나왔는데 예. 저는 그분들보다 이분이 더 어떻게 보면 부럽습니다. 사실 이제 그 남매는 매일매일 어떤 이제 영상을 올리기 위해서 다양한 아이디어를 내기 위해서 노력을 하고 제작을 하고 막 이렇게 거의 방송국 수준으로 하거든요. 근데 이분은 10년 전에 하나 올려놓은 저게 뭐냐면 이제 벽난로 영상인데 이제 벽난로를 10시간 동안 말하자면 한 번 저 영상을 재생시키면 계속 10시간씩 나오는 거예요. 10시간씩 나오고 근데 화질이 저도 본 적이 있는데 굉장히 좋습니다. 맞아요. 근데 개인적으로는 뭐 잠이 안 올 때라든가 아니면 좀 우리가 흔히 불멍 때린다고 그러잖아요. 그럴 때 직접 집에다가 화재 위험 때문에 불 필 수 그렇죠. 없고 벽난로도 없고 이러니까 저걸 이제 틀어놓고 보는데 뿐만이 아니라 왜 카페라든가 아니면 스키장에 간다든가 맞아요. 이런 그런 곳에서 뭔가 우리 공간에 아늑함을 주기 위해서 영업장에서 이제 벽난로 영상을 그냥 다시 중간중간 다시 가서 재생 안 해도 되잖아요. 10시간 나오니까 이걸 이렇게 틀어놓는 일이 많다 그래요. 저도 계속 그러다 보게 보니까 되네요. 네, 예. 그렇게 해서 그 재생수가 높아서 이렇게 1년에 2억 3천씩. 사실 우리가 1년 내내 아침부터 저녁까지 계속 열심히 일해도 이 돈 벌기 쉽지 않은데 정말 부럽네요. 예. 우리 정영진 변호사님께서 굉장히 흐뭇하게 보고 계시는군요. 우리 정 변호사님처럼 사람들은 왜 불멍에 빠져드는 걸까요? 만나보십시오. 과거에는 우리가 멍 때리는 타이밍들이 꽤 있었어요. 맞아. 네. 현대로 넘어오면서 너무 복잡해지잖아요, 삶 자체가. 근데 이 멍 때린다는 게 어떤 의미냐면은 이제 우리 뇌가 굉장히 여러 가지 정리를 좀 해요. 디스크 조각모음처럼 어느 정도 정리를 하다 보니까 생각도 좀 정리가 되고 어떤 창의적인 사고나 새로운 생각이 나오는 것도 멍 때릴 때 굉장히 많이 나옵니다. 그래서 물멍이나 불멍이나 이런 것들이 반복되는 어떤 패턴을 보면서 정리를 좀 하는 거죠. 뇌파가 느려진다는 거고요. 맥박과 심박수가 낮아진다는 거예요. 몸이 이완되면서 회복이 용이해지고 심신이 안정된다는 거죠. 뇌 속에 불필요한 정보들이 다 지워진다는 거죠. 뇌가 알아서 아까 리셋한다 그랬잖아요. 그런 식으로 다 정리를 한다. 사람이 그렇게 정리가 되고 머리가 맑아지면 긍정적인 정서가 나온다는 거예요. 그렇군요. 불멍에 빠지는 과학적인 근거가 있는 거였군요. 그러니까 저는 그저 심신 안정을 시켜주는 건가 했는데 예. 우리 왜 노트북이나 이렇게 컴퓨터 들을 때 디스크 조각모음 디스크 정리하면 좀 속도가 빨라지잖아요. 그런 식으로 뇌의 어떤 기능적인 측면에서도 긍정적이고 또한 심리적인 측면에서도 우울감이 밀려나고 긍정적인 생각을 하게 된다고 하니까 너무 좋다는 생각이 드는데 예전에 한강에서 멍 때리기 대회도 있고 맞아요. 이랬거든요. 우리 뇌도 휴식이 필요한 순간이 있는 것 같습니다. 그렇죠. 사람들이 뭐 자극적이고 과학적인 것만 좋아하는 게 아니고 이렇게 심리적인 안정, 또 휴식을 얻고 싶어 한다는 겁니다. 불멍뿐만 아니라 이런 소리를 찾는 사람도 그래서 늘어나는 것 같습니다.
요즘 정치권 소식 보면은 정말 스트레스 받는다 라는 분들 많으신데 그렇군요. 그러실 것 같습니다. 이런 영상들 소리를 들으면 마음 차분해지고 안정감 느끼는데 굳이 내가 정치인을 찾아봐야 되나 이런 분들 많으실 것 같습니다만 그래도 정치는 중요합니다. 정치가 지금 보이신 이 파도 소리처럼 우리 국민들에게 심적 안정과 휴식을 좀 주는 그런 날이 좀 왔으면 좋겠습니다.